안녕하세요. 반갑습니다. 오늘은 비가 오네요. 그래도 이렇게 산지에 나와서 한번 호비석 탐석과 모양석 탐석을 이렇게 함께 동시에 이렇게 보고 있습니다. 여기에 보시면 이런 돌들이 아주 눈에 많이 띄고요. 특히 화강암 종류인데 이런 돌들은 많이 보입니다. 근데 생김새가 그렇게 썩 좋지는 않습니다. 비 오는 날은 이 문양이 이렇게 잘 보여요. 잘 보여서 특히 수석하시는 분들에게 좀 도움이 되지 않을까 그런 생각이 드네요. 작은 소품부터 시작해서 조금 잘 보여요. 이렇게 모양석들이요. 그리고 제가 호비석 해놨고요. 둥근형의 그 화강암 또 하고 색대비가 아주 뛰어난 수석을 또 이렇게 한 점을 해놨습니다. 계속 이렇게 지금 온 지는 얼마 안 됐습니다. 얼마 안 됐는데 혹시나 호비석이 없으면 다른 데로 이렇게 한번 옮겨 보려고 그랬는데 기로 일석이라고 가려고 그러니까 딱 보여주네요. 제가 그래서 좀 이렇게 조금 더 한번 더 찾아보고 있습니다. 저는 한번 이렇게 뭔가 나올 듯 하면요, 거기서 약 한 2시간 3시간 정도는 이렇게 다니고 있는데 아무리 다녀도 문양석 한 점 이렇게 꺼내 볼 수 없는 그런 데가 있어요. 그런 데는 빨리 이렇게 좀 벗어나는 편인데요. 이것도 화강암이네요. 화강암인데 멋지네요. 멋진데 이 녀석은 뭐 그냥 두고 가도록 하겠습니다. 이렇게 보면 될 것 같은데요. 꽃으로 잘 펴 있는 것 같아요. 근데 두고 가도록 하겠습니다. 한번 잘 보십시오. 이렇게 세워서 이렇게 봐도 되고요. 아니면 이러면 거꾸로 되겠네요. 이렇게요. 거꾸로 되겠죠? 이렇게 뭔가 이렇게 꽃이 잘 들어있네요. 이렇게 여기는 굵직굵직한 꽃들이 이렇게 피어 있습니다. 근데 그대로 두고 갈게요. 이거마저 제가 가져갈 수는 없어요. 여기도 호피석으로 보이죠. 이제 호피석이 되어 가는 과정입니다. 가짜입니다. 가짜. 수만 년이 되면 저 친구도 아마 호피석이 되겠죠. 여기도 예쁜 문양이 이렇게 들어있네요. 귀여워요. 그런데 이런 문양은 좀 그렇네요. 좀 표현하기가. 근데 문양은 예뻐요. 그런데 두고 오겠습니다. 돌은 따글따글 소리가 납니다. 차돌도 이렇게 많이 보이고요. 청석돌, 보석 종류의 돌들은 잘 보이지 않네요. 그러면 여기서 이런 돌도 많이 보여요. 이런 돌, 제가 이거하고 흡사한 돌을 아주 색대비가 완전 칼라 같습니다. 칼라. 호피석이라도 한 점 이렇게 딱 꺼내는 모습을 보여드리면 참 좋은데요. 이것도 이리 보고 저리 보고 그래야 될 것 같아요. 촬영하다 보면 시간이 급해서요, 제대로 말도 못할 때가 많아요. 그럴 때는 좀 이해를 해 주십시오. 어차피 10분 이상 이렇게 넘으면 좀 그렇잖아요. 제가 촬영할 때는 우산을 벗고 다닙니다.
이 돌도 특색이 있네요. 화강암인데 아주 특색이 있습니다. 아주 강질이네요. 소리 들어보면 아시죠? 튈 것 같은 그런, 모험 조금만 좋으면 아주 괜찮은 그런 돌 같은데요. 근데 두도록 하겠습니다. 여러가지 모양들이 참 많이 보이네요. 물속에는 지금 조금 깊어요. 여기가 요 앞전에 눈이 내렸지 않습니까? 눈이 녹는 바람에 이렇게 물이 많이 불어난 것 같아요. 이것도 예쁜 문양석 같은데요. 특이한 점이 없네요. 그래서 두도록 하고요. 이렇게 두도록 하고, 저는 보고요 집에 던지거나 그런 거는 안 해요. 이거는 무사가 칼 연습하는 것 같습니다. 이렇게요. 근데 선명하지가 않습니다. 무사가 칼 들고 칼 연습하는 것 같아요. 이렇게 보시면 무사 갑옷 이렇게 보이네요. 이렇게 보이죠? 이렇게. 돌은 수만은 아주 잘 됐습니다. 무사 같은 그런 모습이네요. 이렇게 한번 보십시오. 무사가 칼 연습하는 것 같아요. 참 특이한 돌도 많네요. 보통 여기는 이런 돌들이 많은데요. 모양이 좀 약해요. 제가 해놓은 그 문양석은 이보다 훨씬 뛰어납니다. 이것처럼 이렇게 생겼는데요. 이것처럼 이렇게 생겼는데 이보다 더 훨씬 뛰어납니다. 호피석은 잘 보이지가 않네요. 처음에 와서 딱 본 게 호피석이었는데요. 한 점 꺼내서 이렇게 모습을 보여드리려고 해도요 좀 그렇네요. 백호피석하고 비슷하죠? 아닙니다. 호피석도 땅속에 이렇게 파묻힌 그런 수술도 있어요. 있는데 참 찾기가 힘들죠. 특히 처음 오시는 분들은 좀 힘들 것 같아요. 그래서 옆에서 지도를 잘 해주면 찾는 방법을 금방 알아요. 수색을 조금 하신 분들은 금방 눈치를 채더라고요. 그러면 여기 가서 이렇게 한번 보여드릴게요. 여기도 화강암, 이런 종류의 화강암이 나오면 아주 좋은데요. 조금 알이 더 굵어야겠죠. 여기는 또 깨석이네. 깨석. 깨를 잔뜩 뿌려놓은 것 같은 그런, 화면상에는 잘 안 보일 거예요. 그러면 제가 황어피를 이렇게 큰 녀석을 하나 주셨습니다. 완전 호랑이 무늬죠. 대단합니다. 여기 한번 보십시오. 호랑이 무늬가 잘 들었죠. 뒤에는 약간 청색계열의 황이 아주 멋들어지게 들어 있습니다. 완전 호랑이입니다. 호랑이. 이 녀석을 보기 위해서 얼마나 또 이렇게 다녔는지 모릅니다. 이렇게 한번 보시고요. 그리고 백오피석입니다. 백오피석인데요. 이렇게. 백오피석. 이것도 이렇게 호랑이 무늬가 잘 들어있죠. 이렇게 하고요. 작은 소품인데, 작은 소품은 안 가져가겠습니다. 여기서 두겠습니다. 이것도 호피석입니다. 이런 친구는 모아 두었다가 선물용으로 주면 아주 좋아합니다. 특히 어항 같은 데 넣어놓으면
멋있어요. 깨끗하게 세척을 해서 넣어놓으면 아주 멋있어요. 이렇게요. 그리고 다음에 소개할 친구가 있는데요. 화강암입니다. 화강암인데 모함이 아주 계란형입니다. 아주 커요. 높이가 한 25cm 정도 되겠네요. 제가 뻔무러재만 23cm거든요. 그러면 25cm 정도 되겠죠? 높이를 한번 보십시오. 요만큼 남았죠? 모함이 좋아요. 이렇게 한번 보십시오. 이렇게 보시면 계란형인데 무거워서 어떻게 해야 될까 고민이네요. 이렇게 한번 보십시오. 그리고 이 친구를 소개를 하겠습니다. 이 친구는 첫눈에 딱 봤습니다. 여 뒤에는 보면 가을 단풍이 잘 들어있죠. 가을 단풍 컬러도 잘 들어있고요. 그리고 이렇게 거꾸로 보면 이 물줄기가 물색이에요. 물색. 이거 완전 폭포잖아요. 이 장마가 지서 물줄기가 여러 개로 이렇게 갈라지는 그런 풍경이에요. 완전 물색입니다. 물색. 그래서 제가 완전 반했습니다. 이렇게 한번 보십시오. 물색. 이렇게 보면 폭포가 이렇게 장마 때 여러 갈래로 이렇게 물이 흐르는 그런 모습입니다. 그리고 이 단풍도 이렇게 잘 들어있죠. 단풍. 그래서 이 녀석을 모셔갑니다. 뒤에도 보면 물줄기가 이렇게 살아있죠. 이렇게 한번 보십시오. 여기서 물줄기가 이렇게 물 색깔이에요. 물 색깔. 이렇게 이렇게 좋은 친구를 또 이렇게 만났네요. 이것도 사이즈 또입니다. 20cm가 넘어요. 보십시오. 20cm 넘죠. 이렇게 한번 보십시오. 멋있죠? 지금 여기는 단풍이 들어가고 있는 그런 장면이고요. 여기는 지금 단풍이 이렇게 들어있는 그런 표정입니다. 여기 녹색은 이제 소나무 이렇게 한번 보십시오. 여 밑에도 소나무 이렇게 꿀락지가 있고요. 그 옆에 단풍나무가 있고 늦가을에 이렇게 단풍이 쭉 들어있는 그런 모습입니다. 그리고 이렇게 보면 물줄기가 물 색깔이 살아 있습니다. 이렇게 화가님이 그림을 물 색깔 표현을 아주 제대로 한 것 같아요. 자연이 화가죠. 자연이 이렇게요. 아주 괜찮아 보입니다. 제가 봤을 때는 괜찮아 보입니다. 아주 괜찮아 보입니다. 이렇게 하고 지금 비가 조금 더 많이 내리는 것 같아요. 그래서 일단은 철수했다가요, 다시 조금 사그라들면 그때 와서 이렇게 하든지 해야 될 것 같아요. 오늘은 여기서 마무리 할게요. 감사합니다. 안녕히 계세요.